고등어구이에 이것을 넣으세요. 생선 비린내 사라집니다. 고등어를 구우면 집에서도 냄새가 나고 고등어에서도 냄새가 납니다. 그럴 때는 이렇게 해보세요. 지느러미라고 달린 것은 다 잘라주세요. 앞뒤로 식초 한번 시원하게 뿌려주세요. 1분후 물에 씻어주세요. 밀가루 1큰술, 카레가루 1큰술, 앞뒤로 고루 뿌려주세요. 오일 가볍게 뿌리고 고등어는 등 쪽부터 약불로 익혀주세요. 종이 호일로 뚜껑을 만들어주세요.